นั่นดูเป็นยีกันอันเต็มจานเต็มพิจารณาเจ็บตอนแรกที่เรียนรู้ทุกอาชีพในที่อื่นเศรษฐีวิ่งกับผู้หญิงยามเป็นยี่นี่เดี๋ยวมาเรื่อยมาตอนแรกยี่มีแม่ป่วยอยู่เนี่ยตลอดในยาจะเป็นเลวเวลนี้ที่เดี๋ยวมาเรื่อยยาวลาบีมาจามีใจมีมาแต่กางกูกูเราเนี่ยปีเวลาที่มูนเน่แม่มีปีเลยมีสาวสาวกับมีสาวในเรื่องที่ท้าลายตอนแรกมาเดี๋ยวมาเรื่อยกูทุกอาชีพท้าที่วิ่งกันเสียงกันเสียงไม่มีเอาลูกใครกันเดมาลีหูป่วยอยู่มันนี่จ้าหูสั่นเจนเนี่ยป่วยท้องนี่เลยดิยามีมวยบีมายืนลูกกับตาพัชิโตจ้าสิลงงานกูเดมาลีอาปงอีเลยท่าไรดิเดมาลีมาอาซาซาอายายาติดตามเอาพี่เลยหูเล็กกูชีหูตัวบ่อตายพี่นี่ไปดิมีมีอายุงจีวีปงท้าราเบหูน้าเลยกาสิชายาตระชาสียันอภัพปะกาลูกอาตาแทบเป็นปมวยวันเดียจีนีติดสาชีสาลูกกันไปดิตอนแรกที่ลากาโก้เนี่ยจะไปที่เอพีเต็มมาเลยสิ่งเด็กโก้กางกางจีเอเกคเลยอาชานี่เล่นเพียงเลยแต่มีวิธาเตี้ยดีเต็มมาเลยอินโดงูลากาเนี่ยมาเล่าเองสิ่งนี้ไม่เป็นยูดาตงโน่พามาอานามันนี่เนี่ยยูดงนาสิ่งนี้เนี่ยทำมาท่าน้าลากาเรียกเนเน่เพื่อสัตว์ราบบ่กันจูมีจงกันมีที่รูเบบ่อิงก้าพูดีสุรากาตีเด็ดได้ไหมพามาเล่าเทมากูว่าลำบากไม่ยากเลยเพียงก็เพื่อจีเดมาลีมาดอเลอีสิตนาโกอูไคลีซาตวาดีตูกาดีลากาวนีลีกูกาตุแทปูกาวมาฮูตบอทาเลยะซะยีนเนมะตองซูจิงโกอะละกาปิตะเกตุเจซูโกชาบีตินยาดีซีโลงานวินลุกซากะซีนันรีโกนะคองย้ายนีรีตีมะคันไนซีนันยาลีเฉชินกาวไกซะลีผิดลาดีงาลา6ลาลอชีลาโดมาตานะคองยินลากาซีเยมยาโกเลเมนนาเนดาชวยตะซอชูละวาชวยจินซาติဖြင့်လဲလဲဝဲဝဲခွဲကြလည်းတည်လာလေသည်စချုပ်နေရစဉ်ကဝင်ငွေထွက်ငွေကိုညီမြအောင်ဇရားချကတိုင်းထာသုံးဆွဲနေရသဖြင့်ပြေပင်ခဲ့သည်ညီမြပွဲရုံနှင့်မန်နေဂျာဝင်လုံးမှလာကုန်နေလာကရမှာပဲဟုကြွေးယူရန်ရဲတင်းလာသည်ကြောင်မြောင်းမှစတော့ကိတ်လန်တို့နေ့စဉ်အလုပ်စင်းနေရသောကြောင့်အဝတ်တွေကိုတနေ့တစ်ထည်လဲရသဖြင့်အဝတ်တွေများကိုလာကစောင့်ဝယ်နေပြီးမဖြစ်နိုင်လာကထုတ်တော့ပြီးပါဟုအကြွေးထိုးပြီးတော့အထည်ဆိုင်များတွင်အထည်ကိုအတွေးယူလျက်ချုပ်ဝေရလေသည်။ကျောင်းသားများကျောင်းစရိတ်အိမ်စရိတ်များအပြင်မိမိ၏ခရီးစရိတ်များပါယခင်အချိုးစားတက်လာကကြွေးကလည်းရှိသည့်ဖြင့်လာကထုတ်လာလျင်ဟိုကုံဒီကုံဖြင့်လာကုံကန်ဒီမွေပြတ်နေတတ်သည်။တင်မာလေးမှာလာကနှင့်လောင်းကအောင်သုံးပြီးဒေါ်လေးကယူသုံးပါဆိုတိုင်းယူမသုံးပါဘူးဟုအစာပိုင်းကပြထန်းသောစိတ်သည်6လလောက်တွင်အေးပြောသွားလေသည်။ဝေကိုယူသုံးနိုင်အောင်ဒေါ်လဲကလမ်းဖွင့်ပေးထား၍လာကနှင့်မလောက်သည့်လာများတွင်စည်ရင်မလျက်ခဏယူသုံးခြင်းဖြင့်ဒေါ်လဲဤကြော်ခွင်ကိုတုံးဝင်မိလေသည်ဝေကိုလိုတာယူသုံးနိုင်ခွင့်ရှိသည့်အတွက်ဒေါ်လဲကိုကျေးဇူးရှင်ကြီးဟုအောက်မေ့နှလုံးသွင်းလိုက်ကာကျေးဇူးရှင်ဤအကျိုးစီးပွားကိုဘယ်ဘက်ကမှမလင်းရအောင်အချိန်ရှိသည့်၍ကုံကြုံလုံနေသည်ဒေါ်လဲဤလိုလားချက်အတိုင်းတင်မာလေးသည်ဒေါ်လဲဤစီးပွားကိုခုစီးပွားခဲ့သူသဘောထားလုပ်ပြီးလာသည်ကုန်တဲ့လောကတွင်မြင့်မြတ်ပွဲုံမှာပိုင်ရှင်ဒေါ်လေးဤနာမည်ဒီလောက်မထွက်ပဲတင်မာလေးဤနာမည်သာထွက်နေသည်။နေကဖောက်တဲ့များနဲ့မြို့ပေါ်ကစီးဖောက်တဲ့များမှာတင်မာလေးနှင့်သာအယောင်းဝယ်ဆက်သွယ်နေကြလည်းရအချို့ကုန်တဲ့များဒေါ်လေးကိုမြင်မှုကြပြီ။ကျမယူသုံးနာအတော်လေးရတတိတိနီတထောင်ကျော်နေပြီ။ကျမလာကတွေကတလ50ကျပ်ဆက်သွားမှဒီကျွေးမြန်မြန်ကြည့်မှာပဲ။ဟူအာနာလုံးရဲ့မျက်နှာပြပူဖြင့်တောင်းပန်ပြောလိုက်သည်။ဒေါ်လေးဒီငွေနှစ်ပတ်သက်၍တင်မာလီပေါ်၌ဘလို့မှမအောင်မိပုံကိုတရုပ်ဆောင်နိုင်စွမ်းရှိသည်ပြောကမှမျက်နာသည်ပိုရေးချုံများသွားသည်တင်မာလီပြောနေသည့်စကားကိုတစက်မှအေးမထားသည့်ပုံမျက်နာကိုပိုရေးခံရအောင်ချိုသာတည်ငြိမ်ထားလျက်တင်မာလီသုံးတဲ့ငွေကိုကျုပ်ကဘယ်တော့မှစဉ်းစားတာမဟုတ်ဘူး50ကျပ်သွင်းနိုင်လဲသွင်းမသွင်းနိုင်သေးလဲနေပေါ့အလုပ်သာကြိုးစားဓာရီပုမနေပါနဲ့ဟိုခတ်တူတူပြန်ပြောလိုက်ကအခြားကိစ္စကိုမြင်မြန်စကားပြောင်းပြစ်လိုက်သည်ဒေါ်လေးကကြွေအတွက်အေးဆက်ဆက်လှုပ်လေလေတင်မာလေးမှရင်ထဲ၌လေးလေးလေးဖြစ်နေသည်မိမိပေါ်၌ကောင်းအားကြီးသည့်ဖြင့်ကျေးဇူးတင်လွန်၍ဒေါ်လေးဤငွေကိုချက်ချင်းသာပုံကြီးဆက်လိုက်ခြင်းသည်ညံညံကြည့်သောအောင်ဆက်ဖို့ရာမိမိ၌ဆက်ကလေးတစ်လုံးကလွယ်၍ဘာမှတူွဲရောင်းချဆက်စရာမရှိသည့်ဖြင့်ဆက်ကလေးရောင်းရန်စိတ်ကူးကြည့်မိသည်ဒေါ်လေးသည်တစ်လ50ကျပ်ဆက်ခဲ့လျင်နှစ်နှစ်နီးနီးဆက်မှကြည်မီကိုတွက်လျက်သူ့ငွေမကြည်မချင်းသူ့လက်တွင်ကမလွတ်နိုင်မှန်းစိတ်ထဲနှအပီးစိတ်ချထားသည်ဒေါ်လေးမှာအပတ်တိုင်းမြင်ပွဲသူသွားသည်တခါတည်းရန်တင်မာလေးကိုမြင်ပွဲကြည့်မလားဟုတောက်ဆန်းကြည့်သည်တင်မာလေးကကျမဝါသနာမပါပါဘူးအတော်လေးရေမသွားပါဘူးဟ
ู้ยินเบลัยดีมูเน่แม่มีมามาวิทาบีกระเรกาทวีมามันนายดีบีเวเดนายน้าซงกาไลดีจงมีงาเชิงมิจ่าดีลุยันดีดีด่ามาพีดีบูเชิงจ้าลุพีโรมาไม่กันงานพีมาอู้เอาหนูดีมีนากูจะพัดตุเลกาชงนี่ไลดีเจมาลีเองไลวีดอเลดีเจมาลีกูมีซองเลกามูเน่แม่ชิดูยาอังคอตากามีงูพี่ไลดีเป็นอะไรเจมาลีมีจีก้าจะตีมชิวลาสุดท้ายจีเซนบ้าลาเรโนตีลุงมาเรมีตีเล็กเอาเนยมีมีฮะเจเจตัวละเป็นรบกวนกำตัวบุทีเป็นจริสันดิลูฮูดูดีดูตัวรำยงฮบุซาเลมัดตัวเด็ดตอนเลดีเซนยูปัญญาชินีจะอู้เกตุมีเนื้อเวชานิมันตีมาลีอายุไม่ยาวมีสิ่งเลือดทลายดีมีงูตีมาลีอายุเดิมยุบเวชานิยะเซนยูลาอ้าวสกากุเพื่อนเปรตดีฮู้เดอตอนเลมีนุกาที่เป็นจริสันดิลูฮบุพยายามตัดตัวเรโนตอนเลดีมีนาปูตเลยะอินดียายะกังกูพิซิซานิบยาบีมินดาเรซูยิมินยากุกกุยดาตลาเตมาลีพยายามวิจารณ์มโหลามินเลดีลูเวบอุบาวญุนดีตเนียมานาท่องนิเลยะเตมาลีอานาเลปาเลปโยนิบงกูนาจามิงกัตตาลีดีญานอิมตันยาเรมิมะตุตโกลงอจันจีเบอุสิทธิกาไกเยมีกาดีแต่งมาลีบ้ามาไม่ติชาบูฮุยันนายูจ้าตัวลีเตมาลีดีดอลเล่มีมวยจีนมีลองจีนกูเนเน่มาไม่ใจไปไม่ใจนี่แต่ดอลเล่ตัวตุมีมวยมีลองลองกูเนี่ยบ้ามาไม่ใส่จีซูเซียจีซูเซียเป๋อฮุใส่ตาก้าไม่ใจจีนกูยินเน่ในเป๋อตัวตีท่าเลยเฮียงงนี่ลายดีไอ้ยาเด็กก้ามีลองเนี่ยมีมาจีมีมาแต่แม่มีมวยเลยซาดีอาพี่มีงอแกยังนี่จ้าแม่ตีเลยเฮมาจ้าจีนมาตีจีนอย่างสองนี่เลยดีเทมารีมีเมียกุยองเน่มันนี่จ้าวันลงมาเทมารีชีรินดอเลยจางกูฮ่าฮ่ามาช่วยยาจ้าไปเทมารีดีดอเลยจางตุ้มยานี่สก้าสมีเกลี่ยงใส่ตัวรากางจางผิวเส้นจางอาจารย์ฮิตาปราฮิตาเดียร์และการชี้จางยากูมามองมาบ้านนั่นแหละอ๋อคงแต่เดินทุบบ่อชีจูพอดเลยดีเพื่อยงเดนายลงนี้ต่ออารมณ์ตมามยากูลงงานนี้ปัตย์ยุ่ยตุเกตุติสาชิจาสิยะวัดยาจีพงจาสิยะฮอบโยกาชิสาวนายมูจาลูกตามยามาดอเลกังกับชาวสุรินอารมณ์ผู้พิทักษ์พินิจาดีลูกตามยาดีดอเลกูวังไว้เลยเปรียบวันเลยกูวัดยากูจีพงจายาดอเลกูยาเรนจัลลงเลยน้องมีตีพิทักษ์พินิอีที่มาเลยดีลักการนี้มาเล่าอยู่มวยต้องใช้ยาจีอัดวะแต่ดาลงส่งตัวตัวเย็บมาสู่ลาดีอะไรที่กางเวกูยูมต้องย่าเอาอโชบิ่งวิชูเจนตัวต้องใช้ลาลีดีพอดีอาจารย์กระดิ่งเจนแต่เพียงลักการมาเวงอาเซจะเพศนี้ดีอยากเห็นการลุ่มหัวดอกเบยเอ็งนายเวจะลายาแต่เพื่อนแล้วมาเวงย่าเอาย่าเป็ดเองสับเปลี่ยนช่วงนี้ลีดีที่มาลีสับเปลี่ยนช่วงนี้มันดีวิดอเลก้ามาใจจริงกูเพื่อนมาพอดเบยเห็นเอ็งนายทาเลยสิลงงานกูมาโมลาเอาแต่เพื่อนเพียงสิกูจูจ้าใช้อยู่ในยาลีดีดีลงงานที่ดีแท้จีว่าลายกู้ผู้จีเป็นผู้บ่าวอันยามามีดูตัวเวบีเสียเป็นสายพิวยลงงานที่ลงไปแต่พี่ลงไปยงเลยเพื่อนไปทาบีเสียเพียงบีไหมกู้เนี่ยเนี่ยกู้ยาวจ้าก็ไม่ใช่อยู่จ้าบ่อารมณ์ตัวที่พี่จ้าบุเบ่แต่มาเลยดีดอลเลยสิตนากูมาสายว่าขมันเจสุเต็มมีเลยดีแต่นี่เราจีว่ายามาเบ่หูยงจีท่ากาชิกาแทนจีเอาจูซายังชาเลยเนี่ยอีเนี่ยไปอยู่มาเราติงเก็บินเอาเอ็งยาวเช่นจะมาลีดีสักคนบ่หน่ายยาวนี่แต่ดีจีโรจีดีจะมาลีเป็นแม่แม่สีว่าชาในปงกูไม่ชูใจไหนก็เอ็งน้องตาพิจิตรเช่นนี้ดีถ้าอย่างเวจะมาลีดีมาเอ็งกูสักคนบ่เต็งก็ยินดีอาทิตย์เช้าเช้าเนี่ยสักชั่วหนึ่งลีดีจีโรจีดีเอ็งยามาท่าลากาเอ็งชีพละกันละทางนี้ละทางละเย่สั่งเลยดูกูพานี่ดีจีโรเอ็งลีมันเนี่ยอายุสุนทากัดอ๋อเอ็งเป็นนี่ไหมอุตมาลีก็ลำบากเลยดีไม่ฉันรู้เองนี่เลยก็ไอ้ดำยังลงเจนี่เลยถ้าเธอมองแต่แม่เดียวเลยมาบอกลาราจะทำยังไงเนาะอุตมาลีดีสักกูแต่อาพี่นี่จริงกูฉันพี่พี่ชอบเลยก็พามาเป็นมาเบียวไปชมเมียชมเลียนนี่อีกูแต่แม่กูก็คะแนนมีอย่างไรดีกูแต่แม่กูตรียามีเลยยินดีเรื่องแต่มูแต่มีจีพี่ลาเลยดีไม่มีอากูแต่แม่ก็เสียหนุ่มแม่ที่มีดอกอติกูอติตาทาเลยกูบอกมากูเองผู้มวยเล่นเล่นมาเส้นสายไปไอ้หน้าผิวลายเลี้ยงกูบอกกับกูเดียวเท่าเขาไปแต่ผิวดีตาวิชินีโตจังโตตาวิมยากาชี้ใจมาเส้นสายเอาตาสีวิทาดี
กูเดินงานก็ยิ่งลำยำไปเปลี่ยนเลยได้มีมีปากกาตาวินจีเรศีนี่วิมาดมมาเล่าเล่าในหลายทีน้าสงกูเดินงานก็ปุ่นลิ้นสาวพยาลาตีตาอามีมีกันยิ่งแต่มาเก้ามีหูไอ้น้องยืนเรียนที่ได้เป็นน้าเนรลินีมองแต่แม่สีก็สามีไม่อยากบุลาเหแต่มาเลยที่เชนิงกูยังไล่ก็ไม่ลงจีเป็นแรงจีเลยไม่อยากบ้าบุไปลงกันมาสามียี่บุเบหูอันอาเตห์เป็นเปียโนเลยทีลูกยูลูกของกลีเบยี่โอเคไม่มองยาบาร์เองโอ้จีกาเลยหูเต็มมาลีกาหลังไปเลยก้าสักกูเปลี่ยนวินนี่นี่เองยี่ที่ลูกนี่ลูกเราไม่ตัววูเต็มมาลีตีเจนเดนตีวินเจนเดนปุ่นยามเองคู่ลูกเป็นแบบแม่ชาวบุญนี่รักกูงาเล่ไม่จีอาบ่าวเองเอ็งน้องตาพิจิตรนาเบะมาแต่ไหนจีขาลายงาเบลไม่รู้สึกกูท่าเลยมาหูด่าจีกาเลยเป็นเอ็มยิงอามาลูกคงอาลูกมิงมากาสายามเองลูกมาพิวันเนี่ยจะมาอีกนามาพิวบุจะมาเลยดีเนี่ยนามันนิมันตัวก้าขังกูมาพอเบ้งูช่วยพิวดีมีมากาสาเรไปหูมเลยอีตู่เกจียาระนี่ก็มังกรีลูลามาเมียมาเช่นอีนามาพิวบุลูกขังมาเนี่ยตีโอตู่เขมยาไปพิวนายนอมเลยจะไล่ลูนิ่งเกยิมาวุ่นเย่มาทรายยังพิมาสูเรทมาเย่ถ้าจะเชิงสวยบีนี่เกกูจีนิมันอาทิบาร์เลยตู่เลยพิวยาก้าอูลาราบาโดดีแล้วโดอเกคัตตาปาตีเลยยี่หัวตุลูจินเน่ติมาลีดีมีเยี่ยมยาเลลาลีดีกูว่ากูชาสามเอลูติน่าต่อเสียมาชอบปีจ่าตาดีเพราะว่าอีแผ่นดีบงกูวันเนตัวดีตัวลีดูมีว่ามีอีมีนากูมีอย่างเลยใช่เงินไรมีดีพออย่างลูกาจะแพ้สกาเลชัวดีเดปูเลนเนลูเลเปล่ามามิชิวอาลงอันยี่หัวมีนิจาระสักช่วงนี้ลงอาจุยไม่เด้งเกวูอากูดอเลจุยจินนี่บีสันนี่ยาระอากูเปล่าจันดีตเลยเสียจะเล่าจันดีเลยที่มาลีแต่งตรงยันเลี้ยสีบงกูจีโรกาตรีท้าไล่ตีที่เสียจะเป็นนั่นละจังสันนิยามมาเลยยี่ปวยองลูกกูจีอารามหันมาอุ้ยสักช่วงยาเลยเป็นแม่หน้าไปงาตบโรตุจูจีอามีแม่สบีปานนี้เสียมาเลยหูที่มาลีกาวันนี้เป็นแต่งเพียงเพียงมีไล่ตีอจีดีเป็นหลานนิยามท้าไล่กาที่มาลีเนี่ยหน้ากูใส่จีเลยมีเอาสลิกูพ่อใช้เลี้ยนี่ดีอีอันนั้นงาเส้นนั้นนี่ละเว้ยนี่ก็เลยไอ้น้ำมาพิบูสูรขัดตาเว้ยงาตบโอการอไอ้น้ำน่าพิจิตรนาเว้ยมาพิวินเลยตัวมีไอ้งูขนาดบางวีย่าเรียงวีตู้จีเซอูรากูสั่นนลงตัวลงท่าเวไลบีบริพิบิอ่างในโชว์กูก็เตะไอ้น้ำมาเขมเว้ยพี่เอาพี่บีบอนี่เลยยาเลยรู้ใจมีอะไรไปฮะทีลูกเนี่ยเปลี่ยนสูบีเองเปลี่ยนยุยลงงานเลยเช่ถ้ามาที่ว่าหลานเนี่ยแล้วไปลงงานมีเนี่ยอากาศสงวารอีไอ้น้ำพี่เลยจะอากาศสงวารไปที่มาเลยดีสักกูเปลี่ยนนี่นี่ก็นกเสียงนี่เลยอีจีโร่จีดีอาจารย์จ้าท่านนี่พี่น้องไอ้เมย์อีฮูซูก้าไอ้ยาสีตัวท่าตัวเลยดีที่มาเลยดีจีโร่จีท่าตัวมีเนี่ยยี่มีกูต้องช้าเลยดีแต่ไม่ทว่าเอาใจใจนี่อีสิว่าอีเอชนี่ตัวเสียงยันดาจ้าลาบีกูด่าเขามาสาวนายลีบลูนี่จะมาเลี้ยงกูด้วยก้าเขาหน้าตัวเลยดีพอลีเองช่วยกูได้เอามันได้โจ้จ้าก็ทิ้งกันเลยยันนี่นี่ยิ่งอยากไปอยู่ที่เมื่อสิ้นเดือนนี้ก็จะพักกับพอลีเองช่วงนี้ดอสแต่เมื่อสุนันลีเลยจะนี่อะไรกูแต่เมื่อที่เซมยากูเล่าว่าบอกนายถึงก็ไม่ไม่ต้องเสื่อมสารสวาชูสาเลียสิ่งนี้พี่ก็ต้องไปเจอเนื้อเปลี่ยนเดียที่เมื่อพ่อบอกลาตัวอายุเนื้อด้วยอารมณ์ยุ่งยิ่งสังเกตพี่ตัวจ้าก็แต่พี่พี่ว่าตัวเลยน้องส่งช่วยจังกูก็คงไม่มีอะไรที่พี่เวนี่ตัวมีเงียกูตัวเป็นลายดีแต่มาลีดีสมันเนี่ยไปจะเอาเรื่องนี้วินาสักคงมาท้าไล่ดีมีเองมูโอเคมองดูเนี่ยไอ้หนี่ตัวฉันเอาชีวิตกันมีกว่ากูเหงาเลยจีไล่ดีนี่เนี่ยชายชายไอ้พี่เลี้ยสิจ้าตัวมองดูเนี่ยไอ้เมียนาคูใส่จีนี่กันเห็นไอ้เรื่องเดินเล่นๆตะปูปูพี่ลาดีเช่นนี้เลยนิวยังเลี้ยจ้ารู้มาได้พี่ลาวีชีกูจะอยู่ได้สวยกันไอ้ยาสีสูสาวดีนั่นแหละพ่อเปยงตัวทักแค่ยาในเมียนตัวที่อู่เอาเงินที่เปยงตัวซ้อซ้อยังนี่ก็ทุ่มมาจีนี่มาเก่าอู่ละอู่แล้วไม่ไรที่ตอนแรกที่เต็มมาลีมูนี่ตอนมีลมยาวกูอากาศขั้นเลยสูสันตอนมีหน้าเพียงนกเสือไรที่เต็มมาลีที่พี่องค์ยิ้มพี่ยานายก็จะจงเดียร์มาพี่เอาไปสบายคงเนี่ยเสียงสาวพึงก็มันนี่ก็เสียงปังท่าโตกันแน่เมียแม่ทับเปลี่ยนปังจีนี่ที่ซ้อซ้อซีซีมูเวดูมีเสียงนี่วิเปยงเรียนนายชอบกันนี่ที่จิมาลีดีเสียงเบาหยาก้าแต่ในสัตว์ทั้งแผ่นดินดอเล็กอุลันจิก้าดอเล็กจะมาเองกูเบาจริงเนี่ยมือเลี้ยงอับเบาขึ้นมาดอเล็กเหรอหูเลี้ยงเบาไรที่
ติมาลีอีข้ายาวยาเปรตังกูตอนแรกกูเช่าจ้าตัวสีดีบางอย่างพี่ลาบาลีหูอดุยน่ะตาเลยยันนาจีมองกูตัวดีบางพี่ลูกฟังจันนาเลยจะมาวินเนี่ยต้องรู้รู้บ้าบางวีอดอเล่จุยเล่เสียมาบ้าไปน่าท้องจะเรารู้จะมาเลยตอนแรกที่เส้นทางตัวลูกมีลงหัวกระซ่าเลยยะมีมีอาสูซ่าเลยจีนีตัวอู่อ่างยนเนี่ยตัวส่งตะเพียงมีสองตะเช็ดทุเลยยะติมาลีอุปยันจีไลตีวิมเลวุกเวอปองคันในลูชาบิเมลีอู่สูไลตีติมาลีมาตอนแรกสียาวียาตมีอาแม่งวิมยากูอีสก็แผ่นได้ด้วยลูเมติอังเต็ดเต็ดด้วยทำมันติจ้าตัวเลยมีมีกูพยายามมาเปลี่ยนมาเสสูเบเอเอเป็นนิไลตีวิมเลวุหูเปลี่ยนไลตอสกัดคนดีนาเรนายนิ่งตัวเลยดีน้ำมาเป็นพี่จีน่าเป็ดได้ไหนมาเลยที่เราสักชอบด่าเบจิตุเดินลาบาร์เรหูนาเรนนิ่งตัวจิงกูชิจิพี่เปลี่ยนลายาดีชาบีธรรมะตัวเลยเอผู้สกัดพี่ไลตีเดินยาลมเอ็งไหนเก็บเบชี้ยด้วยเส้นตาเก็บดีเอ็งน้ำมาพิวเบจีโร่อาจารย์พี่ตะลูเอ็งกูปังเลยเอจะพัดดันแล้วมาเส้นยาทวีกาลุงอาเน่พอลีชมีเนี่ยแม่ไปยองอีลูกกูวันเดียวมันเปียสั่นเลยสังเวียนลูกไก่ตัวมีตอนเลยอีเจสุเดียวกูมันไม่เวลูกเองไม่ยอมมาเชนลูกไปมีเอ็งอาตีได้สิกูไปลาเกดีอาจารย์จีมีอากาที่ไหนก็เบาเฉย